하나만 더 때리면 15년. 오른쪽 우중간 깊숙이 멀리 갑니다. 이 타구가 던져 넘어갑니다. 50번째 홈런. 150을 달성하는 역대 최초의 타자. 하이 패스볼을 받아쳐서 들어온 우와. 거를 이 한준수 선수도 높은 하이 패스볼을 원했어요. 근데 디아즈 선수는 스윙이 굉장히 좀 간결해졌습니다. 그래서 네. 빠른 볼이라 그래도 스윙 배트의 중심에만 맞추면 이렇게 넘어가는 걸 알게 됐어요. 도전할 수 있는 상황이에요. 그러네요. 지금. 50